আসসালামু আলাইকুম ভিউয়ার্স, আশা করি ভালা আছইন। আজকে আপনারারে লইয়া আইছি শনিবারি বাজার, গুডলাক ফ্যাশনো। তো ইখানো কাপড় আর কাপড়, পুরা বড় দোকান। আর এই দোকানো অফার আছে, মানে একদম লোয়েস্ট অইলো 100 টেকা থাকি মানে কাপড় শুরু, আর হাইয়েস্ট 300 টেকা মনে হয়, না নি বা? অয়, অয়। তো ইখানো যেটা যেটা কাপড় আছে আমি আপনাইন্তরে দেখাইমু, এবং কাপড়গুলা খুব ভালা কাপড়, দাম কম অইতে পারে কিন্তু কাপড়র কোয়ালিটি ভালা। ফার্স্ট আপনাইন্তরে এটা পুরা শোরুম কোয়ালিটির কাপড়। Showroom quality. Showroom কোয়ালিটির কাপড়। ওই দেখইন জিন্সর প্যান্ট, জিন্সর প্যান্ট, ইটা কত করি? মাত্র 300 টাকা, ও রেট মারা আছে, ফিক্সড প্রাইস। আচ্ছা, ইটা 300 টাকা। 300 টাকা। 300 টাকা। ইটাও 300 টাকা। ওই দেখো জিন্সর প্যান্ট, মানে সাইজ আছে ছোট বড়। 300 টাকা কটনর প্যান্ট। ইগু অইলো কটন প্যান্ট, কটনও 300 টাকা করি মানে রেট স্টার্ট। জিন্সও 300 টাকা। জিন্স 300, হ্যাঁ? 300 টাকা। আচ্ছা, আরো আছে, অ্যাভেলেবল আছে মোটামুটি, আপনারা আইন, আইয়া দেখইন। ও ভাই, লাগে কটন 200 টাকা। কটন 200 টাকা। 200 টাকা, রেট মারা আছে, রেট পাইবা এমনেও। আচ্ছা, এছাড়াও শার্ট আছে, শার্ট কত করে? 100 টাকায় শার্ট পাইবা। ইটা সব শার্ট 100 নি? খোলা যতটা শার্ট নিবে সব 100 টাকা, পুরা bundle bundle shirt আছে 100 টাকা। আচ্ছা। 100 টাকা, যেটা নিবে 100 টাকা। আর সব 100? সব 100 টাকা। বক্সর শার্ট পাইবা, ও রেট মারা আছে 250 টাকা। আচ্ছা। ল্যাপটপ বক্সর শার্ট পাইবা। ল্যাপটপ বক্সর শার্ট পাইবা 200 টাকা। ওই তো শার্টর মাঝে রেট মারা আছে 200 টাকা। ইটা কটনর শার্ট। 200 টাকা সুতির। খালি মানে কালার চয়েস করতা, পয়সা কালার চয়েস করতা, পয়সা নিতা আর বস্তা লইয়া আইতা। আচ্ছা, বস্তা ভরিয়া নিতা। ইটা কত করি ইটা? ইটা রেট মারা আছে 250 টাকা। আর ইটা? 250 টাকা রেট মারা আছে। 250 টাকা। 250 টাকা মারা আছে, বক্সর শার্ট। আচ্ছা, আচ্ছা। আর লেডিস কোনো আইটেম আছে? লেডিস আইটেমর পারা আছে। লেডিস। হ্যাঁ, চলো। নাইটি দেখো, অনলি 150 টাকা নাইটির রেট। সব 150? 150 টাকা। ইটা সাইজ ঠিক আছে নি? পুরা সাইজ। সব 150 নি? সব 150 টাকা। যেটা নিবে 150 টাকা। আচ্ছা, বস্তা আচ্ছা। লইয়া যাও, বস্তা ভরিয়া লইয়া যাও। খালি পয়সা লইয়া যাও, বস্তা ভরিয়া লইয়া যাও। তো আপনারা সুন্দর সুন্দর কালার। হ্যাঁ, আপনারা দেখরা দোকানো মানে বিভিন্ন ধরনর কাপড় আছে, বিভিন্ন কালেকশন আছে, কাস্টমারও পিছে উবাত, আর আমরাও ভিডিও বানাইলি আর। তো ইটা কত করি ইটা? বাচ্চারার পাঞ্জাবি অইবা 200 টাকায়। হ্যাঁ? বাচ্চারার 200 টাকা, বড়রার 300 টাকা। 300 টাকা। হো দেখো, দাম তো শরীরও লাগাইল আছে, 300 টাকা অনলি। 300 টাকা? 300 টাকা। পুরা সেট? পুরা সেট পাইবা 300 টাকায়। 300 টাকা। যদি বাই চান্স সেট আমার কাছে কম আছে, সিঙ্গেল পাইবা 300 টাকা। অন্য কানো এই পাঞ্জাবি উকে 500, 600, 700 টাকা। আচ্ছা, আমার কাছে 300 টাকায় পাইবা। ইটা কি, ইটা পাঞ্জাবি নি? ইটা পাঞ্জাবি। আচ্ছা, আচ্ছা, আচ্ছা। আর কিতা আছে? আর দেখাও। ইটা 300 টাকায় পাঞ্জাবি। কুর্তা দেখো। কুর্তা অনলি 150 টাকা। কুর্তা? কুর্তা 150 টাকা। আচ্ছা। এ সব কুর্তা নি? কুর্তা 150 টাকা। অনলি 150 টাকা কুর্তা। ইটা 150 টাকা। 150 টাকা। মানে হাইয়েস্ট কত, কত কও? কথা। হাইয়েস্ট 300 টাকা পর্যন্ত আছে। লাস্ট মানে 300? লাস্ট 300। 100 থাকি শুরু, 300। 100 থাকি শুরু, 300 পর্যন্ত। যতটা আইটেম আছে। হয়, যতটা আইটেম আছে। না তো। আবার আরেকটা চান্স আছে, যদি কেউ যদি 5000 টাকার কাপড় লইলাইন, হ্যাঁ। আমি একটা টোকন দিমু, টোকনর ভিতরে বিরিয়ানি থাকতে পারে আর মোবাইলও গিফট থাকতে পারে, কইতাম পারি আর না। 5000 টাকার যদি কেউ কাপড় লইলাইন। আচ্ছা। ওটা দিয়া দিবা? হয়, দিয়া দিমু। টোকন থাকি পাইবা, হয়তো বিরিয়ানি পাইতে পারইন, হয়তো 5000 টাকা পাইতে পারইন, হয়তো মোবাইলও পাইতে পারইন। অফার আছে দেখইন, অফারর উপরে অফার। একটা তো মানে আপনারা কম দামে কাপড় পাইতরা, বালা কাপড় পাইতরা, এর উপরে আরো অফার। মানে টোকন দেওয়া অইবো, টোকনও অনলি 100 টাকা। 100 টাকা। 100 টাকা। টোকনও হয় আপনে বিরিয়ানি পাইতে পারইন বা মোবাইল পাইতে পারইন, মানে যে কোনো কিছু থাকতে পারে। খালি 250 টাকা। সব 250? সব 250। কুটালা কাপড়, ফিক্সড কোট। 250 টাকা। হাছা করায় তো? হাছা কইয়ার, 250 টাকা। সব ইটা কত করি? 250 টাকা। ইটা কত? 250 টাকা। 250 নিবা? হ্যাঁ? অনলি 100 টাকা। ইটা কিতা, ইটা কিতা? ইটা বাচ্চারার ফ্রক, যেটা নিবা 100 টাকা। ইয়া মালিক। হ্যাঁ, ইটা কত করি? 100 টাকা। হাছা করায় তো? 100 টাকা। আর কিতা আছে? দেখাইলাও। খুলো। ইটা? ও তো 300 টাকা। কিতা একটা? হ্যাঁ, ফ্রক। ফ্রকও দেখইন, মানে একটা জিনিস দেখইন আপনারা, অউ ফ্রকটার দাম অন্যান্য দোকানো কত অইবো? মিনিমাম মানে 1800 টেকা অইবো ফ্রকর দাম, কিন্তু তান দোকানো একটা 300 টেকায় দিতরা। আপনারা দেখইন, বালা করি দেখইন জিনিসটা। অউ তান ইয়ে এমআরপি মারা আছে, তাইন নিজর আতে মারছইন। ইগু কিতা? ইটা বড় ফ্রক, 100 টেকা। হ্যাঁ? 100 টেকা। ইগু 100 টেকা? 100 টেকা। ইয়া মালিক, অউ দেখইন, আপনারা দেখইন, আইন দোকানো একবার, আইয়া দোকানর কাপড় দেখইন, দেখিয়া পছন্দ অইতো না। অনলি 300 টেকা। ইটাও 300? 300 টেকা। ইটাও 300? দেখইন আপনারা, কাপড়টা বালা করি দেখইন, হয়তো মানে অফার শেষ অইযিবো বা কাপড় শেষ অইযিবো, কিন্তু ইরকম চান্স পাইতা না। অউ দেখইন, একদম মানে বড় সাইজর 300 টেকা ফ্রক। ফ্রক নি না কিতা, ইটার নাম জানি না, তবে 300 টেকা। বাচ্চারার আয়না কোট, ময়না কোট। আয়না কোট, ময়না কোট। হ্যাঁ? 200 টেকা অনলি, আয়না কোট, ময়না কোট। 200 টেকা। আয়না কোট, ময়না কোট, ওই দেখইন, 200 টেকা। ঈদর মৌসুম আই গেছে, অন্যান্য দোকানো হয়তো মানে কাপড়র দাম বেশি, কিন্তু এই দোকানো কাপড়র দাম খুব কম। ফ্যান্সি। ইটা কিতা? ফ্যান্সি ফ্রক 200 টেকা। 200 টেকা? বাহ রে বাহ, অউ দেখইন আরেকটা ফ্রক। ওই দেখইন, ওগু মেলাও চাই না, আমি তো 300 টেকা, ওই দেখইন। ওই দেখো, তলেদি দেখো, কত বড়। 200 টাকায় পুরা বড় মাংস। পুরা বড় সাইজ, মাত্র 200 টাকা। ওই তো 300 টাকা, এটা কি স্ট্যান্ডার্ড কাপড়, কোনো কানো দেখাইতে পারতে না। মাত্র 300 টাকা, pure cotton. Pure cotton. Pure cotton, Delhi কোয়ালিটির কাপড় এটা। আচ্ছা, আচ্ছা। মাত্র 100 টাকা। ও দেখো। এক পারা 100। বারে, ইকটাও সেম নি? এটা কি বড় অফার কেউ দিতে পারতো না, good luck fashion city এত বড় অফার দিছে, বুঝছেন নি? তোমার দোকানের অ্যাড্রেসটা কও চাই। আমরার দোকানের অ্যাড্রেস হইল গিয়া করিমগঞ্জ ডিস্ট্রিক্ট, লঙ্গাই রোড, শনিবারি বাজার। হাতিমগঞ্জ বাজারে নাম, আসল নাম, এমনি শনিবারি বাজার পরিচিত। আচ্ছা, শনিবারি বাজার। বাজারো আইয়া যে কোনো মানষরে দেখাইন জানিন, good luck fashion city কোনটা দেখাইয়া দিবা। আর বাজারর মাঝখানো পাইলা গিয়া আমরার দোকান, তিন তলার বিল্ডিং। আচ্ছা, আচ্ছা, আচ্ছা। তো ওইটা কিতা, ওইটা? ও উপরর ইটা? সব গ্রাউন্ড। সব ground. Ground. Ground short frock. আচ্ছা, আর ও ইটা কিতা? ইটা জিন্সর প্যান্ট নি সব? Jeans, jeans. ইটাও মানে কত করে? 300 টাকা। 300 টাকা, অনলি 300 টাকা। 250 টাকা। 100 টাকাও আছে, 300 টাকাও আছে, 250 টাকাও আছে। ইয়া মালিক, আর পিছে দি কিতা আছে? আও। ইটা কিতা? 100 টাকা, বান্ডিল বান্ডিল। ইটা কিতা? Frock, frock, short frock. মানে ছোট বাচ্চারার নি? না, না। বড় বাচ্চার। পুরা বড় ওই দেখো, 100 টাকা। 100 টাকা। 12-13 বছর বাচ্চা। 100 টাকা। 100 টাকা? 100 টাকা, ওটাও 100 টাকা। ও দেখইন, আরেকটা কাপড়, খুব মজার কাপড়টা, colour white. Cotton. Pure cotton দেখা যার, 100 টাকা। দেখইন, নতুন কাপড়। পুরা মানে দেখইন, কাপড়টা একটু ক্লোজ দেখাও রিয়াজ, কারণ কাপড়টা খুব সুন্দর কাপড়। আও, শাড়ি লো। 100 টাকায় পাইতরা, পুরা বড় মাংস। শাড়ি লো। শাড়ি? অনলি 200 টাকা শাড়ি। সব 200 টাকা? সুতির অইবো 12 হাত অইবো, অনলি 200 টাকা। হ্যাঁ? অনলি 200 টাকা। মানে যেখান নিবা 200 টাকা? যেখান নিবা 200 টাকা। সুতির অইবো, বড় শাড়ি অইবো। কোনো ইয়ে নাই? পুরা 12 হাত অইবো। কোনো অসুবিধা নাই? না, কোনো অসুবিধা নাই, 12 হাত অইবো অনলি। ইটা মানে কাপড়র দাম হুনি আমি নিজেও স্ট্রেঞ্জ। কাপড়র কালার দেখো, কাপড় দেখো, বাদে রেটর মাত। ওই দেখইন শাড়ি, 12 হাত তো শিওর। পুরা 12 হাত। পুরা ফিতা লইয়া আইও, মাপিয়া নিও। হ্যাঁ? ফিতা লইয়া আইও, মাপিয়া নিও। কালার যাইতো না, গ্যারান্টি আছে, সুতির কাপড়। আচ্ছা, আচ্ছা। তো কালারও যাউক, অসুবিধা নাই। 200 টাকা দি শাড়ি নিয়া যদি 2 মাস পিন্দো, 1 মাস পিন্দো, ইনো 200 টাকা উসুল, হ্যাঁ? ওই। তাহলে কালার গেলে কাপড়র কোনো শেষ নাই, কাপড় নেওয়া তো আইলে পাইবা এমনি কাস্টমারে। অ্যাভেলেবল কাপড় আছে। অ্যাভেলেবল আছে। আগে আমরা দিতাম পারছি না, আমরা দোকান ঠিকান ছোট আসলো, এখানে দিতাম পারছি না, কিন্তু এখানে অ্যাভেলেবল দিমু। আর পারি না, উপরে নিয়া বুয়াইয়া খাবাইয়া দিমু। উপরে কিতা? পুরা উপর খালি। একতলাত কাপড় আছে, একতলা খালি। উপরে নিয়া বুয়াইয়া খাবাইমু। আচ্ছা, আচ্ছা। আর এই সাইডো ইটা কিতা, জুতা না কিতা ইটা? এখন আপনাইন্তরে দেখাইমু জুতা। ই দোকান ইখান বহুত বড়, কিন্তু ইনো আমরা করিডোরো আইয়া হামাই গেছি। ওটার লাগি জুতা দেখইন, যেটা জুতা নিবা 200 টাকা। সব 200 নি? 200 টাকা। ও সাইডো আছে 250 টাকা। ইটা বাচ্চারার জুতা না নি, ওটার লাগি 200 টাকা, বুঝছো না? আচ্ছা, আচ্ছা। অন্যান্য দোকানো যাও, ইটা 300 টাকা, 350 টাকা অইবো, বুঝছো না নি? ওই তো জুতা, ফ্যান্সি জুতা, সব দিল্লি আইটেমর জুতা, বুঝছো না নি? জুতা দেখইন। এটা এই বালা কোয়ালিটির জুতা পাইতা নায় কুনা কানো। লোয়াত লাগলে ও জুতা অন্য কানো যদি পাইলাও, 400, 450, 350 টাকা অইবো। আমার গেছে অনলি 200 টাকা। আচ্ছা, আচ্ছা। আও, আর চলো। আর ইটা বড় মানুষর বড় তো। মেরার পাইবা 250 টাকা করি। 250? 250 টাকা পুরা ফুল স্টোনর পাইবা। আচ্ছা, আরো আচ্ছা। সামনে দিয়ে আরো আছে। ওই তো কইন, পুরা স্টোনর কাজ করা। 600 টাকার জুতা, 600 টাকার জুতা মাত্র 250 টাকা। 250 টাকা। 250 টাকা। ইটা good luck fashion city ছাড়া আর কেউ দিতো পারতো নায়। আচ্ছা। অইলো 250 টাকা বিয়ার। যার নয়া বিয়া অইবো মাত্র 250 টাকায় আমার গেছে পাইবা চপ্পল। অনবরত বিয়া দেও, অনবরত চপ্পল নেও আমার কাছ থাকি। পয়সা দিয়া চপ্পল নেও। পয়সা দিয়া চপ্পল নেও, অনবরত বিয়া দেও। চলো। দেখো, জুতার কুনু শেষ নাই, এভেলেবল জুতা আছে। ইটা সব নয়া বিয়া দেও আর জুতা নেও। তো ইখান অইলো জেন্টসর শু, মানে শু কত থাকি স্টার্ট? শু অনলি 300 টাকা অইবো, বাচ্চারার নেউক্কা, বড়রার নেউক্কা। বাচ্চারার 300 টাকা, কারণ অইলো গিয়া ইটা অরিজিনাল চামড়ার। আচ্ছা। ওটার লাগি বাচ্চারার 300 টাকা, বুঝছইন না? আর বড়রারও সেম? বড়রারও 300 টাকা, ওই তো 300 টাকা। 600 টাকার শু 300 টাকা। আচ্ছা, আচ্ছা, আচ্ছা। কইতে গেলে 50% অফ, বুঝছইন না? 300 টাকা? 300 টাকা। অনলি 300 টাকা। আরো আইন আপনারা দোকান। আরো জুতার কালেকশন এভেলেবল আছে, কাপড়র জুতার সবটার কালেকশন এভেলেবল আছে। জুতার কুনু শেষ নাই, কাপড়র কুনু শেষ নাই, আপনারা আইলে এমনেও পাইবা। এরপরে আরেকটা অফার, টি-শার্ট আপনে যেটা নিবা 100 টাকা। 100 টাকা। ফুল লইন, হাফ লইন, যেটা লইন মানে 100 টাকা, 100 টাকা। যেটা নিন 100 টাকা। সব 100 টাকা। সব 100 টাকা। আর আপনাইন্তরে কইয়ার, আপনারা ভিডিও দেখা শেষ করিয়া তাড়াতাড়ি আইন দোকানো, দোকানর অ্যাড্রেস আপনারার লগে আবার ফায়দার লাগি কইয়ার, শনিবারি বাজার, good luck fashion, আইলে বা যেসারে জিগাইলে দোকান দেখাই দিবা। তাছাড়া নিচে কন্ট্যাক্ট নাম্বার আছে, আপনে কন্ট্যাক্ট নাম্বারো কন্ট্যাক্ট করলে তাইন তাইন রিসিভ করবা, ঠিক আছে? ওই, পাইবা। আর ইটা তো সব 100, আপনারার মন মতো মানে চয়েস মতো কাপড় আছে, নিশ্চয় ফিরিয়া যাইতা নায়। আইলে একটা হোক, দুইটা হোক, তিনটা হোক, চাইরটা হোক, মোটামুটি লইয়া ঘরো যাইবা। আর এই যে অফার যেটা, অফারটার লিমিট আছে, মানে ও মাসর 30 তারিখ পর্যন্ত অফার। 30 তারিখ পর্যন্ত লিমিট আছে, ভিডিও যেদিন ছাড়মু, হ্যাঁ। এর বাদে থাকি লইয়া 30 তারিখ পর্যন্ত লিমিট আছে। আচ্ছা, 30 তারিখর পরে আইলে আর 30 তারিখর পরে আইলে আর ই মাল পাইতা নায়, পাইবা, রেট বেশি অইবো। আচ্ছা, আচ্ছা, মানে আপনার জেনুইন যে মাল থাকে, ও মাল ওলা মানে যে দাম থাকবো, ও দাম অইবো। কারণ এবলাকু 600-700 টাকার কাপড় পাইতরা 200, 250, 300 টাকায়। আচ্ছা। হেতুকু 600-700 অইবো রেট। তো রেট আর কমান যাইতো নায়। আপনারা সময় নষ্ট না করিয়া তাড়াতাড়ি ভিডিও দেখা শেষ করিয়া আই যাইন দোকানো, আইয়া কাপড় লইন। ঠিক আছে, ধন্যবাদ। হয়, ঠিক আছে।